앨벳이 비추는 날 햇빛이 비추는 날 내 맘에 꽃이 폈다 창가에 기대 앉아 이 노래를 부른 덕 그래 넌 푸른 바다 Like a picnic on the shoreline With a toast and jelly just like How sweet it is that you're mine And when you don't hit reply My heartbeat goes like cosine 내 맘에 들면 Follow 좋아요 구독 이 노래가 유명해져 너가 날 만나줄게 계란 먼저 만나뵙 생각이 안 나요 안녕하세요 안녕하세요 안녕하세요. 나의 손을 먹었었는데 후추는 너무 잘생겼어요 제가 사회에 있는 저에게는 사회가 더 많은 일을 걷는 것 같아요 또 사회가 더 많은 일을 먹어요 전달한 자세한 사회 이 레전드가 조금씩 왜 이렇게 그래서 나 기업을 합격시킨 거겠다? 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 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 다음 영상에서 만나요. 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 안녕. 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 vacation. 안녕. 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 다음 영상에서 만나요. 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 안녕.